제 1번이 뭐냐? 출석을 잘 안 해요. 출석을 잘 못해가지고 지각 처리가 됐다. 점수가 누락이 된 거예요. 근데 전부 다 출석을 잘한 사람이 있는데 나는 지각을 하거나 결석했다. 성적이 확 떨어져 버려요. 근데 그런 부분이 제일 교수님 안타깝게 생각해요. 성적은요, 여러분이 관리해야 될 제 1번이에요. 여러분이 아직 취업하잖아요. 취업을 하게 되면은 성적을 보는 이유가 뭔지 아세요? 성적은 곧 여러분의 열정이고요. 여러분의 열정의 결과물이 바로 성적이에요. 얼마나 신경을 안 쓰고 열정 없이 했다는 증거가 바로 낮은 학점이거든요. 그 낮은 학점을 보고 인사 담당자는 우리 회사 들어왔어도 이 학생은 성적 C+ 받을 만큼의 또 일을 하겠지라고 생각을 할까요, 안 할까요? 맞습니다. 그래서 캘리그라피 수업이나 이 교양 과목의 수업에서 여러분이 성적 관리에 잘했으면 좋겠다는 생각을 교수님이 너그럽게, 여유롭게, 그리고 인자하게 성적을 막 줄 수 있는 명분을 여러분이 누구한테 줘야 돼요? 교수님한테 주셔야 돼요. 그래서 여러분이 성실하게 그 다음에 제 날짜에 맞춰가지고 과제를 잘 제출해 주시고 그 다음에 또 하나는 여러분이 쓰는 글씨에 대한 정성이 들어가야 돼요. 너무 어렵다. 쉬운 게 없습니다. 그리고 이상이 안 돼요. 여러분들이 가장 많이 질문하는 게 뭔지 아세요? 교수님, 이 구술을 하는데 마음대로 안 돼요. 마음대로 안 되죠, 당연히. 마음대로 안 된다는 건 뭐냐면요, 이게 쉬운 게 아닙니다. 그렇지만 한번 배워놓으면은 여러분들이 쓴 글씨가 바로 뭐가 된다? 감동이 됩니다. 감동을 줄 수 있는 사람이 되는 거. 엄청난 거죠. 자, 캘리그라피를 쓰게 되면 어떤 게 좋을까요? 자, 예를 한번 볼까요? 예를 들어가지고 융합 소프트웨어거나 또 홈페이지 만드는 학과다. 그러면 홈페이지 만드는 타이틀 있잖아요. 타이틀을 한자가 아니라 캘리를 씁니다. 또 아동보육과, 아동미술과, 유아교육과 이런 데는 뭐냐? 캘리 쓸 게 넘쳤어요. 환경미화해야죠. 또 부모님한테 손편지 쓰죠. 아이들 이름표 다 달아줘야죠. 액자하느라고 걸죠. 엄청 많죠. 너무 많습니다. 그 다음에 또 어떻습니까? 뷰티과도 페이스북, 이게 뭐예요? 페이스 페인팅이라죠? 거기도 사랑합니다 하트 그리려고 사랑합니다 글씨를 캘리로 쓸 수 있잖아요. 네일 아트 작은 글씨를 쓸 수 있어요. 여기다. 또 하나 뭐냐? 누구든지 선물할 수 있는 것들을 만들 수 있는 능력을 가졌다면은 그건 부러움의 대상입니다. 그래서 여러분이 그 수많은 교양 과목 중에서 캘리를 선택한 이유가 아닌가. 그래서 캘리가 그래서 강점입니다. 강점. 그래서 캘리그라피는 여러분들이 1학기 동안 다 배우고 난 다음에 한 학기 동안 배우고 난 다음에 여러분들이 이후에는 캘리를 배운 것을 활용할 수 있는 기회가 또 있겠죠. 그때 활용하면서 막히거나 활용에 대한 여러 가지의 자문이나 이런 거 있으면 언제든지 어떻게 해요? 언제든지 여기 오시면 돼요. 여기 오시거나 전화하시면 돼요. 이해하시겠죠? 그 다음에 또 하나 뭐냐, 수업을 하면서 학생들이 이런 게 있어요. 이 붓을 잘 이해해야 돼요. 이게 붓이란 논문 말이에요. 녹물을 얼마큼 묻은 거에 따라서 종이가 흡수를 어떻게 하냐에 따라서 선이 완전히 틀려져요. 그거를 교수님이 한번 시범을 볼 건데, 그 전에 여러분들이 처음에 교수님 평소 제가 쓰는 습관으로 글씨를 한번 써서 한번 올려주세요. 그럼 어떤 내용을 쓸 것이냐 하면은 도전, 하게 돼. 도전, 그리고 콤마 찍고 세상에서 가장 큰 설레임이라는 글씨예요. 다시 한번 얘기할게요. 도전, 세상에서 가장 큰 설레임이라는 글씨를 여러분의 필기 습관대로 써서 클래스룸에다 올려줘야 돼요. 그러면 이 학생의 필기 습관이 뭐구나, 어떻구나, 흘려 쓰는구나, 자유롭게 쓰는구나, 또박또박 쓰는구나, 귀엽게 쓰는구나, 이런 특성을 좀 파악을 하는데 교수님도 도움이 될 거예요. 그래서
여러분과 수업을 하는 데에 기초 자료로 쓰고요. 이 부분은 성적이 들어가지 않아요. 그러니까 그 클래스룸에다가 교수님이 거기다 공지사항 써오면 그걸 보고 여러분이 노트라든가 또 심전지에다 써서요 사진 찍어요. 사진 찍어 가지고 파일을 올리면은 제가 볼 수 있게 해놨어요. 그럼 밑에다가 제가 피드백을 다 써요. 아, 글씨 예쁘다. 잘 쓴다. 기대가 된다. 여러 개 쓰겠죠. 이렇게 첫 여러분과 교수님의 소통을 이렇게 이어갈 거예요. 자, 그 다음에 여러분들이 그 처음에 할 때는 이 붓에 대한 것을 되게 힘들어해요. 펜 틀리거든요. 잠깐 제가요 펜을 한번 갖고 와볼게요. 자, 펜을 한번 갖고 올 테니까 잠깐만 기다리세요. 펜 갖고 왔어요. 여러분들 이제 보통 이제 펜으로 많이 쓰는 거, 여러 가지 작품들을 많이 봤죠. 펜은 특징이 뭐냐? 펜은 부서지면 돼요. 부서요. 그래서 굵기 조절에 대한 거를 펜으로 한번 써보고 붓으로 한번 써볼게요. 차이를 한번 아셔야 돼요. 조심히 펜으로 한번 써볼게요. 자, 이런 펜은 제노라는 중간품 펜이에요. 그래서 행복한 당신이라는 걸 한번 써볼게요. 자, 번지죠? 자, 행복한 당신이라고 써있죠? 자, 요거는 펜 이런 특성이 있어요. 자, 그 다음에 더 두꺼운 펜을 한번 써볼게요. 더 두꺼운 펜. 두껍죠? 네, 더 두꺼운 펜을 좀 크게 써볼까요? 자, 행복한 당신. 와, 약간 두꺼워졌어요. 일반적인 펜. 일반적인 펜은 얇은 것하고 두꺼운 게 있어요. 두꺼운 것으로 볼게요. 자, 행복한 당신. 자, 얇은 거로 볼게요. 자, 어떻습니까? 변화가 약간 느껴지나요? 자, 이게 펜이에요. 자, 그럼 붓으로 한번 써볼게요. 붓으로 쓰게 되면은 뭐가 되는지. 자, 어떻습니까? 자, 이게 펜하고 붓의 차이예요. 자, 여기서 보시게 되면은 요 행복한 당신과 요 행복한 당신은 붓의 이 붓펜의 굵기가 약간 틀린 거예요. 자, 요거는 그냥 일반적인 펜이죠. 일반적인 여러분이 쓰고 있는 사인펜 같은 거예요. 그러니까 어때요? 선의 굵기가 다 같아요. 그죠? 얇은 건 더 같죠? 네, 그러니까 이렇게 쓴다고 해갖고 나쁘다 이런 개념이 아니고요. 조형미가 없어져요. 붓을 쓰게 되면요, 똑같은 한 붓인데, 자, 두껍죠? 얇죠? 중간 붓 나오죠? 그 다음에 선들이 다양하게 나오죠? 어떻습니까? 훨씬 더 임팩트하게 비교가 되죠? 비교가. 그래서 붓으로 쓰는 글씨를 여러분이 배우는 겁니다. 붓으로 쓴다면 이 펜으로 쓰는 거는요, 속된 말은 껌이라고 합니다. 껌. 너무 쉽다는 거예요. 근데 이걸 배우면 이걸 못 써요. 그걸 잘 이해하셔야 돼요.
자, 그럼 이걸 배우기 위해서 우리는 뭘 하냐? 제일 처음에 하는 거는요, 바로 선연습이에요. 이 선연습은 이렇게 하기 위해서 교수님이 선연습을 먼저 한번 샘플로 한번 써보겠습니다. 여러분들 선연습 되게 어려워요. 근데 이런 연습지를 우리가 이제 공동구매를 하잖아요. 그러면 여러분 이런 종이를 가지고 다녀야 되는데 이게 공동구매 안 하고 각자 쓰다 보니까 뭐 각기 다 다른 종이가 나와요. 네? 자, 선연습을 할 때 제일 중요한 거는 이 붓을 가지고 5개의 단계를 내는 거예요. 자, 교수님이 가장 얇은 선을 한번 내볼게요. 여기 선들이 있어요. 선을 따라서 쭉 거는데 잘 보세요. 여기서부터 이렇게 얇게 나오죠. 얇게. 이게 이제 1단계라 그래요. 요 붓 가지고 낼 수 있는 여러 솜 중에서의 요게 이제 1단계라고 합니다. 1단계 손다. 1단계. 자, 2단계는 요거보다 약간 두껍게 하겠죠. 그래서 누르는 정도가 이 정도. 자, 고르게 나오죠. 자, 대자마자 눌러야 돼요. 대자마자. 자, 교수님은 되게 쉬워 보이시는데 여러분이 막상 하면은 어떻게 되냐? 우둘툴툴하게 돼요. 우둘툴툴하게. 왜? 속도 때문에. 대자마자 바로 일정한 속도로 가져야 돼요. 대자마자 바로 일정한 속도로 가져야 된다. 이렇게. 요게 몇 단계예요? 요게 이제 2단계. 자, 3단계는 요거보다 두꺼워야겠죠? 네, 두껍게. 이렇게 두껍게. 3단계. 다시 대자마자 잘 누르는데 누를 때 이렇게 눌러야지. 이렇게 누르면 안 돼요. 이렇게 이 붓 콧대로 이렇게 쭉 누르면은 이 붓을 벗어날 수가 없어요. 근데 이거는 여기서 이만큼이니까 누르는 정도에 따라서 이만큼 이렇게 두껍게 나올 수 있죠. 자, 그러면은 3단계를 한번 더 해볼게요. 3단계를 자, 대자마자 여기 3단계 몇 단계요? 이게 자, 3단계다. 자, 4단계는 자, 4단계 한번 해볼게요. 4단계 요거는 좀 두꺼워야겠죠? 이거 한 2배 정도 될 수 있게 이렇게 아, 요게 되는데 이렇게 자, 4단계는 이 정도로 4단계 이렇게 4단계다. 이게 4단계. 2배 정도 되죠? 네. 이게 몇 단계? 4단계. 5단계는 이 붓이 낼 수 있는 가장 굵은 손을 내는 겁니다. 그러면 이렇게 하면 되겠죠? 그렇죠? 네. 자, 이렇게 냈어요. 이 붓 보세요. 붓 포구가 같잖아요. 그래서 이렇게 쫙 내는 거 보세요. 이게 바로 5단계입니다. 여기서부터 볼까요? 쭉 보면은 선의 변화가 이렇게 있죠? 네. 요게 이제 붓이 낼 수 있는 선의 단계라 이렇게 보시면 돼요. 여러분이 교수님이 이렇게 선 연습하는 거 봤죠? 아마 교재에 자세하게 나와 있는데요. 붓에 이 선 가지고요, 거의 2배씩 늘어나요. 2배씩 늘어나는데 이렇게 5단계의 선들을 이렇게 고르게 표현하는 것이 캘리그라피, 특히 천목 캘리그라피를 쓰는데
가장 중요한 첫 걸음입니다. 무슨 걸음이 첫 걸음이에요. 그게 되게 중요해요. 이 연습을 되게 많이 하셔야 돼요. 그러니까 이 연습을 가장 얇은 서부터 해갖고 쭉 한번 여러분들이 반복 연습을 하지 않으면은 이 붓 혹은 칠해지가 어려워요. 그럼 이렇게 5단계 썼어요. 5단계 썼는데 5단계가 대체 그럼 캐리그라피 어떻게 적용하는지를 한번 마지막으로 또 교수님부터 보여줄게요. 자, 꽃보다 아름다운 당신 요 교수님이 쓰는데 요 글씨를 다 들어갈 수 있게 한번 해볼게요. 5단계가 어떻게 표현되는지. 꽃잘 썼어요, 그죠? 꽃보다 아름다운 IT 연수와 1학년 대인관계 능력이라는 과목을 진행하는 양상도 교수입니다. 반갑습니다. 여러분 교수님 한번 본 적 있었죠? 1학기 중에 여러분들 그 동아리 때문에 한번 교수님이 한 번씩 가서 동아리 소개를 한 적이 있었어요. 되게 캐리그라피라는 과목으로 저희 그 전공 동아리 명으로 했는데 오늘은 2학기 동안 여러분과 함께 대인관계 능력이라는 과목을 가지고 한 학기를 또 보내게 됐어요. 오늘은 이제 과목 오리엔테이션이라고 합니다. 과목 오리엔테이션은 과목을 소개하는 거예요. 이 과목에 대한